안녕하세요. 10월 29일 17시 예보에 대해서 알아보는 예보가 알고 싶다 우진규입니다. 오늘 이 시간에는 현재 우리나라에 영향을 주고 있는 황사가 현재 어떻게 나타나고 있는지, 그리고 내일 날씨가 어떻게 될 건지 한번 전망에 대해서 간단하게 알아보도록 하겠습니다. 네, 먼저 위성 영상에서 바라본 그 황사의 모습을 조금 보여드릴 건데요. 지금 붉은색 영역으로 나타나는 이 영역이 지금 현재 황사가 주로 지나가고 있는 그런 영역들입니다. 지금 제가 보여드리고 있는 이 동영상은 3시간 단위의 루프를 보여드리는 건데요. 지금 현재 붉은색 영역으로 나타나는 곳들이 주로 우리나라 남부지방 쪽으로 이동해 있는 모습입니다. 물론 중국 쪽은 이렇게 좀 붉은색 광범위하고요. 그래서 현재 이러한 형태들 때문에 우리나라 지금 중부지방보다는 지금 남부지방 쪽으로 황사 농도가 조금 더 높아져 있는 그런 상태인데요. 그래서 이러한 경향을 우리가 볼 수 있는 PM10 관측 자료상으로 보면 지금 먼저 보여드리는 게 지금 서울 경기도권의 PM10 농도인데, 보시면은 어제 밤부터 오늘 새벽까지 좀 높아졌던 추세가 조금씩 낮아지는 그런 형태들을 보이고 있는 게 지금 서울 경기 이쪽의 모습이고요. 지금 강원도 쪽은 지금 영월 쪽이 조금 이제 농도가 올라가서 지금 강원도 전체가 약 한 100 마이크로그램 정도를 나타내고 있는 그런 형태입니다. 그리고 좀 더 밑으로 내려가 보면 충청도권은 서청주나 풍령 쪽으로 해서 지금 이제 굉장히 좀 높아지는 그런 형태들을 보이고 있고요. 주로 지금 아까 보셨던 그러한 이제 황사의 입자들이 주로 이동해 간 남부지방 중심인데, 경상도가 일단은 지금 굉장히 좀 농도가 많이 올라가고 있고, 전라도와 제주도도 그보다 농도는 좀 더 적지만 어쨌든 지금 계속 농도가 높아져 가고 있는 그런 상태라고 보입니다. 이러한 경향은 아까 보셨던 그런 황사의 띠들이 물러나는 시간까지는 계속 영향을 줄 것으로 보여서요. 오늘 밤까지도 조금 영향이 좀 더 지속이 되고, 내일부터는 이 황사 영향권에서 점차 벗어날 것으로 예상이 되고 있어서 오늘까지는 조금 미세먼지나 황사에 대한 주의가 필요해 보입니다. 자, 이후의 날씨에 대해서 좀 더 알아보면, 일단 우리나라 이 서쪽, 북서쪽으로 보시면 굉장히 어둡고 굉장히 좀 광범위한 영역이 구름이 없는 곳으로 덮여 있는 곳으로 볼 수가 있는데요. 일단 우측, 그러니까 좌측에 있는 이 수증기 영상을 보시면 북쪽으로부터 찬 공기들이 굉장히 좀 우리나라 서쪽 부근으로 좀 떨어져 내려오는 것들을 볼 수가 있습니다. 이 북쪽에서 내려오는 이 영역들은 주로 차고 굉장히 건조한 이 대륙 고기압의 성격을 띠고 있는 공기들이라서요. 굉장히 하강류가 강하고, 그렇기 때문에 구름이 잘 발달할 수가 없는 그런 영역들이라고 보시면 되겠습니다. 그래서 이쪽 영역들을 중심으로 지상 하부에서는 이렇게 고기압이 좀 강하게 발달을 하고 있습니다. 자, 우측에서 보시면은 이 지금 대기 하층부까지 볼 수 있는 합성 영상인데요. 보시면 지금 중국 대륙 굉장히 넓은 곳을 아우르는 영역으로 지금 굉장히 구름이 하나도 없는 영역이 있는데, 앞으로 모레까지 이러한 그 고기압권에 자리 잡은 맑은 영역이 우리나라 쪽으로 계속 유입됨에 따라서 모레까지는 대체로 그 맑은 날씨가 계속 유지가 될 것으로 보입니다. 다만 이러한 찬 공기들이 계속해서 우리나라 쪽으로 내려오기 때문에 내일 아침에는 우리나라 중부 내륙을 중심으로는 서리가 끼거나 좀 얼음이 오는 곳도 있을 것으로 예상이 되니까요. 아침에 기온이 좀 크게 떨어지는 그러한 것들에만 좀 주의를 해주시면 좋을 것 같습니다. 네, 지금 영향을 주고 있는 황사는 그래서 내일쯤이면 이제 우리나라는 거의 영향권에서 벗어나겠고요. 이후 내일 모레까지도 계속 날씨는 좀 좋을 것으로 예상이 됩니다. 야외 활동할 시 크게 지장이 없을 걸로 예상이 되니까 이 맑은 날씨 좀 외출도 자주 하시면서 좀 여유를 즐기셨으면 좋겠습니다. 감사합니다.